สวัสดีจ้าพี่น้อง มื้อนี้ โอ้ พันธุ์ดี มาเบิ่งวิธีหาบใบ หาบกล้า แบ่งครึ่ง ใส่ไม้สาว ปึ๊บ สิหาบ สิดำหม่องใดก็หาบไปหม่องนั้นล่ะบัดนี้ ชาวนา ชาวนาพี่น้อง ชาวนา ชาวนา เห็นมาตะปูตะปู รุ่นปู่ย่าตายาย สืบทอดกันมา แต่ว่าอยู่พม่าเขายืนดำ มันอันนึงละ นี่ครับ อันนี้ไม่จมมันก็ได้ดอก ใช่อีกติ ไม้สาวสิหัก ได้แล้วล่ะ มัดซุมนี้นะ มัดเดียวมันบ่หักดอก ข้าวเหลือนาพี่น้อง กล้าพันธุ์ดี พี่น้องเราเลยสิมาเอาไปดำนาเรา มาเบิ่งลาวหาบกล้า เขาละโหดบ่ ไม้สาวยาว ๆ อ่ะ หาบพี่น้อง จะหักเลย เออ ทรหด สาวจั่งมายาวกว่านี้เนาะ ใส่เบิด สาวยาว ยาวปานใดก็ใส่ ใส่เบิดสุดสาวเลย อ้าว ผู้เคยเห็นก็เบิ่งผ่านเด้อ ผู้บ่เคยเห็นก็เบิ่ง อ้าว หาบกล้า ไป หาไปใส่รถจอดถ่าอยู่ เมื่อยบ่จ้า พัก คนเก่าก็แล้วสิได้ไถ แล้วก็สิได้ดำอัดตะกร้าจ้ะพี่น้อง